네 곁 가장 가까운 곳에 항상 함께하고 싶어. 나랑 결혼해 줄래? 평생 너와 행복하게 살고 싶어. 응, 너랑 나랑 우리 둘. 뭐야, 너희 왜 그래? 그래. 다들 축하 고맙다. 내 결혼식 날 울지 말고. 내 신부님이 팬들한테 결혼 알려야 하지 않겠냐고 가르쳐줘서 손편지 쓰는 중. 매일? 안 만났는데? 괜찮아. 너랑 관련된 건 전부 알 수 있다고 예전에도 이야기했잖아. 불안했구나. 괜찮아. 우리 돌아가자, 함께.
그래서 정말 떨려요. 진짜 정말 정말 너무 예쁘고 아름답고 멋지고 좋은 건 전부 다 가지고 있어서 제가 숨이 멎을까봐. 그래서 마음을 진정시키려고 재미없는 악보를 보는데도 마음이 가라앉지를 않아요. 진짜 긴장돼. 나 심장 만져봐. 멎은 것 같아. 정말 어떻게 말을 해야 할지 모를 정도야. 궁금해. 어떤 게 불안한지 알 것 같아서. 결혼을 한다는 건 삶이 바뀌는 일이니까 말이야. 그런 일 없겠지만, 만약 네가 먼저 떠나야 한다면, 난 네 삶의 끝까지 네 곁에 있는 걸 택할래. 그러고 싶어서 너와 결혼하자고 말한 거니까. 좋은 일도, 기쁜 일도, 슬픈 일까지도 전부 너와 함께 하고 싶으니까. 그러니 그대가 힘들 때는 언제나 내게 기대길 바래요. 당신이 스스로 싫어하는 모습을 하고 있어도 난 당신을 사랑할 거예요. 저렇게 재미없는 말 할까봐 백구한테 사회시키려고 했는데. 그래도 준비해왔어. 나의 신부님에게 이 곡을 바칩니다. 가사 가득 내 마음이 담겨 있다는 걸 알아주면 좋겠어요. 그대는 햇살, 나만의 햇살. 그대 웃음이 난 좋아요. 힘들 때도 잊지 않을게. 그대를 얼마나 사랑하는지. 사랑해.
네. 이렇게 되는 거 아니야? 내려줄까? 우리 신부님 놀라면 안 되는데. 저 녀석들이 정말. 뭐? 부끄럽게. 여보, 내가 행복하게 만들어줄게요. 여보의 걱정이 다 날아가도록. 나도 내가 여보를 더 사랑해. 우리 앞으로도 열심히 사랑하자. 여보랑 나랑 우리 둘. 지금은 여기까지만.